최근 방영된 트로트 그룹 트랄라라의 12화에서는 놀라운 장면이 펼쳐졌다. 그 주인공은 바로 가수 박지현. 이번 화에서 박지현은 메인 셰프 역할을 맡아 특별한 요리 실력을 선보이며 시청자들의 마음을 사로잡았다. 특히 그의 요리 메뉴는 특별한 보쌈으로 정성 가득한 과정을 통해 완성되었다. 박지현은 화려한 꽃무늬 앞치마를 두르고 배추를 손질하고 장작을 패고 불을 지피는 등 요리의 시작부터 끝까지 모든 과정을 직접 맡아 진행했다. 그의 손놀림 하나하나에서 요리에 대한 열정과 능숙함이 엿보였다. 이날의 하이라이트는 바로 장작 패기 장면이었다. 박지현은 단번에 장작을 두 동강 내며 그야말로 압도적인 실력을 발휘했다. 이는 이전에 같은 프로그램에서 선보였던 선배 가수 나상도의 장작 패기와는 대조적이었다. 나상도가 여러 번 시도 끝에 겨우 장작을 패낸 모습과 달리 박지현은 첫 시도만에 성공하며 모두를 깜짝 놀라게 했다. 젊음의 에너지와 탄탄한 체력을 바탕으로 한 그의 기술은 보는 이들로 하여금 감탄을 자아내기에 충분했다. 박지현의 요리 과정은 그 자체로 하나의 예능이었다. 단순히 노래만 잘하는 가수가 아닌 다재다능한 그의 면모가 돋보였던 순간이었다. 이날 방송은 시청자들에게 큰 웃음과 감동을 선사하며 높은 화제를 모았다. 박지현의 요리 실력과 장작 패기 스킬이 다음 회에서는 또 어떤 놀라운 모습을 보여줄지 기대가 모아지고 있다. 트랄라라를 통해 무대 위뿐만 아니라 주방에서도 빛나는 그의 활약은 앞으로도 계속될 예정이다. 박지현의 활약은 여기서 끝이 아니었다. 요리를 완성하기까지의 모든 과정에서 그는 세심함과 유머를 잃지 않았다. 배추를 썰 때는 잘 익혀야 보쌈의 맛이 살아난다 며 본인의 요리 철학을 짧게나마 전했고, 장작을 패고 불을 지피는 동안에는 동료 출연자들과 농담을 주고받으며 프로그램 분위기를 한층 더 밝게 만들었다. 특히 불 조절을 완벽히 해내는 모습은 그가 단순히 요리에 익숙한 것을 넘어 진정한 실력을 갖춘 요리사임을 입증했다. 끓는 물에 고기를 넣을 때도 적절한 온도와 시간을 계산하며 전문가다운 면모를 보였다. 함께 출연한 멤버들은 박지현은 요리도 잘하고 노래도 잘하는 만능 캐릭터다 라며 찬사를 아끼지 않았다. 완성된 보쌈 요리는 그야말로 예술이었다. 보기만 해도 침이 고이는 부드러운 돼지고기와 아삭한 배추, 그리고 함께 준비된 다양한 밑반찬은 모두의 눈길을 사로잡았다. 멤버들과 제작진이 함께 시식하며 박지현 셰프님 최고를 외치는 장면은 이날 방송의 훈훈한 마무리를 장식했다. 이날 방송 이후 온라인 커뮤니티와 SNS에서도 박지현의 요리 실력과 장작 패기 장면은 뜨거운 화제를 모았다. 팬들은 박지현, 진짜 못하는 게 뭐야? 장작 패는 모습이 너무 멋있어서 심장이 두근거렸다. 보쌈 먹고 싶어서 미칠 것 같다 등의 반응을 보이며 그의 다재다능함을 극찬했다. 박지현은 방송을 통해 시청자들에게 단순히 가수로서가 아닌 인간적인 매력과 다양한 능력을 보여주며 새로운 팬층을 확보하는 데 성공했다. 앞으로도 그가 어떤 색다른 모습으로 대중들을 놀라게 할지 그의 활약이 더욱 기대된다.